তলাশি, কই গেলে রে পুত? হায় রে হায়, কান্দিয়া লাভ নাই। আমি জানি তো, বুরু মিয়া মারিয়া ফালাইছে। বুরু মিয়া মারছে না, তুমি মারিয়া ফালাইছো আমার ফুয়ারে। ও হুনো, আচ্ছা, আমারে বান্দিয়া ফালাইয়া। এই, আমি বাপ অইয়া কিতা ফুয়ারে মার্ডার করিলি? আমার অত মায়ার ফুয়া। আমি অউ ফুয়া দেখিয়াউ তোরে বিয়া করছিলাম গো। আর নাইলে তোর মাঝে কি গুণ আছে? ও আব্দুল হাসিম রে, কই রে পুত? অনো বইয়া কত সুন্দর আব্বা, আব্বা, আব্বা করতো। আইজ 2 দিনর মাঝে আমার ফুয়া নাই, আমার কি অন্তরে কান্দের না? ইয়ারে ভেলকিবাজি কইরো না। তুমি কইছো না নি, বুরু মিয়ারে ফাঁসাইতায় করি আমার ফুয়ারে বিষ খাওয়াইয়া মারতায়? যা গো বান্দি, মারি দিমু লাত, জানে করলে। এই, ইখান আমি কইলাম নি? ই বুদ্ধি তো আমারে হুরুত আলিয়ে দিল। ও তো অউতা হুনিয়াউ আমার ফুয়া বাড়ি ছাড়িয়া ভাগছে। ও আব্দুল হাসিম, আব্দুল হাসিম রে, তুই কই গেছত রে বাবা? এরে হুন, বুরুরে যাতা মারি নুয়াইতে অইলে নানি একটা মার্ডার মামলা দেওয়া লাগবো। তুই মাতিস না। ও মামলা দিতে করে তুমি আমার ফুয়ারে মারিতায়? মামুজি, কিতা বা, অত আর্জেন্ট খবর? ওই, ওই, এই সত্যি রে পুত। আমার আব্দুল হাসিম রে পুত, কিগে মারিয়া ফালাই দিছে। কিগে না, এই বুরু মিয়া মারিয়া ফালাইছে আমার আব্দুল হাসিম রে। ইতা কিতা মাতো বা? আব্দুল হাসিম মার্ডার অই গেছে? না রে রমজান আলী, তাইন তো বুরু মিয়ার লগে ফাররা না নানি। অউ ফুরুত আলীয়ে সাল্লা দিছে, তাইন আমার ফুয়ারে মাইরা বুরু ভাইরে মামলা দি ফাঁসাইতা। না বেটা, ইতা ফুরুত আলীয়ে ঢং করছে, বুঝছত নি? আমার ফুয়া আড়ুয়া অইলে তো কিতা অইলো, এর লাগি আমি কিতা আমার ফুয়া মারিয়া ফালাই দিমু নি? আড়ুয়া বেটার লগে ইতা ঢং করা খাটলো নি বা মামুজি তুমার? হে মনো কর ডরাইয়া ভাগছে। ওরে বাবা, আন্তাজি যদি বুরু মিয়ার উপরে মামলা দেইন, তে তো আমার ফুয়ারে যেনো পাইবো অনো পাইয়া মারিলিবো। ও, হুনো তাইর মা, এ রে, তার অত বড় সাহস অইছে নি আমার ফুয়ার শরীলো আত দিলাইতো? আইজ দরকার লাগে তার উপরে আমি ডাবল মামলা দিমু, কইলাম, হ্যাঁ। মামুজি, মামলা ডবল নায়, দরকার অয় সাইড ডাবল মামলা দিমু। আব্দুল হাসিমরে আগে তুকাইয়া বার করা লাগবো না নি? হ্যাঁ, তারে তো ভাই, আব্দুল হাসিম ডরাইয়া হয়তো কুন জাগাত লুকাইয়া বই রইছে, এমনু বাড়িত আইবো নে। কুন বেটা তোর মামুর মাত? আজকে 2 দিন অই গেছে গি আমার ফুয়া বাড়িত আর না। কিতা বা মামুজি, আব্দুল হাসিম 2 দিন ধরি বাড়িত নাই, আর তুমি বই থাকছো? হ্যাঁ, তুকাইছি বেটা, ওই যে পাইলাম না তো। দূর রে বা, ইগু বাঁচিয়া আছে না মরি গেছে আল্লায় জানইন। আও চাইন আমার লগে। অখন কই যাইতাম? আমি তো এবার ভাতও খাইছি না। ঘরর ভাত খাইবায় না জেলর ভাত খাইবায় রে বাবা, এবো কুনতা বুঝা যায় না, আটো। ওই, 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 আমি কি আমার ফুয়া বার করা লাগবো? আও চাই। ও আব্দুল হাসিম রে, আব্দুল হাসিম। অফিস করতায় না জনগণর বাড়িয়ে বাড়িয়ে দৌড়তায়? মেম্বার, মেম্বার তো চাকরা বেটা, অসুবিধা নাই। বুরুচ্চা, বুরুচ্চা। ও বুরুচ্চা। কে? আমি শফিকুল মেম্বার। ইয়া মাবুদ, এক মেম্বার অইলে রে বা, কই সকালে খবর দিলাম, আর আইলায় কুন সময়? ওই, ওই, ভোটর সময় তো তুকানি লাগে না, আর ভোট দিয়া হারলে তুকাইয়া মিলে না। ওই, ওই, মিলে না। অইছে রে বা, তুই আর পণ্ডিতি মাতিস না। চাচায় কিন্তু খবর দিলা, অখান থাকি হুনিলাই। অনো খাড়া অইয়া কই দিতাম, নি না তুমার 2 মিনিট সময় দিবায় বইবার। তুমি রে বা বুরুচ্চা খালি সেদাই তো দেয়া মাতো। তে তো কইতায় বইমু। ওই, টান দে রে বইছি আর। বউক্কা, বউক্কা। ভোট না অইলে বুঝছো নি মেম্বার, কোটাইর লগে তো বউত দিন টানাটানি ছেঁচড়াছেঁচড়ি করলাম। অখন মনে মনে একটা সিদ্ধান্ত নিছি কি, আর টানাটানি ছেঁচড়াছেঁচড়ি মামলা টামলা থাকি একটু বিরত নিতাম কি। কিতা মনো করো? অত জলদি হার মানলিতে রে বা বুরুচ্চা? তুমার কিতা টেকা পয়সার জোর কমি গেল নি? মেম্বার সাব, নাটো উল্টা পেচ দেইন না যেন। চাচাজিয়ে কিতা কইন অখান আগে হুনউক্কা। ইস রে বা, মফিজ আলী গুনাগার, তোর মুখো কিতার লাগি খালি বেল্লারি মাত আয়? তুই নাক খালি লাড়স কিতার লাগি? আমরা ইনো মাতা, আমরা মাত খালি হুন, শ্রবণ কর। তার রে বা চাচা গাড়র রোগে আছে তেরা, খালি তেরা তেরা মাতে। অখন কিতা করতায়? মামলা কিতা আপোষ করিলিতায় নি? আমি আপোষ করাত গেলে ঝামেলা আছে। এক কাম করো, বুঝছো না নি? তুমি ঠেলা মারি ঢুকি যাও। ইয়া আল্লাহ চাচাজি, অত বড় বডি লইয়া তাইন হামাইতে পারবা নি? মফিজ আলী, তোর আল্লার দোয়াই লাগে বা, তোর মুখখানতা বন্ধ কর। ইনো জরুরি একটা মাত চলের। ও চাচা, আমি মনে অয় বিষয়টা বুঝিলিছি। কিতা বুঝছো? মনো করছো বুরু মিয়া ডরাই গেছইন? বুরু মিয়া ডরারা পাবলিক নায়। বাজ্যে গফরছইন, বুঝছো না নি? হুরু থাকতে আমি বাঞ্জি মারি মারি, বুঝছো না নি, বাঘ মারছি। আহা, ইখান নায় বা চাচা, আমি বুঝছি অখানউ। তুমি চাইরায় যে আমি সালিশি করিয়া জেগাটা তুমরা দুইজনরে সমান ভাগে ভাগ করি দিলাইতাম। হ্যাঁ? হাছাউ তো, মেম্বারর আক্কল আছে, বুঝছো না নি? এরে, আগামীতে তুমি চেয়ারম্যানি খেলতায়, প্রস্তাবকারী তুমার চাচা। ইতা আপনারার দোয়া থাকলে পরবর্তীতে অইবো নে। আচ্ছা, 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 ঠিক আছে, আমি দিমু নে সুখা সমাধান করিয়া। বুরু ভাই, কিতা সমাধান কররায়, আমারে কিতা কওয়া যাইবো নি? কওয়া যাইবো? ও কোটাইর লগর বেঙ্গা একটা, বুঝছো না নি? চাইরাম শেষ করি দিতাম, মেম্বারে চাইরা দুইজনরে সমাধান করিয়া, বুঝছো না নি, 50-50 করি দিলাইবা। হে? দূর, বেবাট খানোর। এ রে, তুই সেই যে মেম্বারে দিয়া সমাধান করতে, হিবায়দি কটাইয়ে তোমার বাঁশ তোমার বায় দিলার, মামলা আরোখান দিলাইছে তোমার জেল খাটাইতো করি। আয়, আয়, তুমি আইয়া আস্তা পাও ওখান হারাই দেও। তোমারে দিয়া রে বাবা, কুনু বিশ্বাস নাই। ওই, ওই, আগরবার কইছে কটাইয়ে মামলা করি দের কইয়াউ আমারে দি মামলা করাইছে। বাদে দেখা গেছে আমার মামলা বাদে গিয়া কটাইয়ে মামলা দিছে আমার উপরে। খাড়াও রে বা চাচা, ও ফুরুত আলী চাচা, কটাই মিয়া কিতা চক্রান্ত কররা? ও বেটা মেম্বার, ও কটাইয়ে চার কিতা জাননি, তার আড়ুয়া ফুয়া যে আব্দুল হাসিম, ইগুরে মার্ডার করিয়া রানি, মামলা দিলাইতো বুরুর নামে, বুঝছো নি? ইখান অবশ্যই সরাসরি আমার লগে মাত অইছে। ইয়া মাবুদ, বুরু মিয়ার ডাকাতি। দেখছো নি মেম্বার, কটাইয়ে কিতা চিন্তা করের আমারে লইয়া? ওই বা চাচা, বিষয়টা যদি সত্য অয়, তো এটা চিন্তার বিষয় বা। আচ্ছা, তুমি চিন্তা করিও না, আমি কটাই মিয়ার লগে মাতি, বিষয়টা বুঝি কিতা ঘটনা। আমি যাইগি অখন না কিতা? ও বাবা, যাইতায় গি তো। দেখরায় নি আমারে লইয়া, আমি চাইরাম শেষ করতাম, আর হে যাইতো চার মামলা। ওই। বুরু ভাই, ও কইয়ার মেম্বার সাবরে খানোখা ইনো আমরা আটকাইয়া লাভ কিতা? তানর তো অফিসো কত যতর কাম। ওই। নাই নি মেম্বার সাব? ওই, ওই। যাও গি ভাই, যাও গি, যাও। চাচা, আমি উঠি যাই, আর ইটা লইয়া আপনে চিন্তা করার কিছু নাই। আমি ইটা বুঝমু। ওই, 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 ওই। আসসালামু আলাইকুম। মেম্বার তাতো, ওয়ালাইকুম সালাম। মেম্বার তাতো তো টেনশন নাই। বাবা, হালা বুঝছো না কেন? এই মেম্বার চেয়ারে নিয়ে আমি চাইতে তা দেখে নি। আল্লাহ, কই তোর কথা তো বিশ্বাস নাই। তুই যে টাউটর টাউট, দাউরর দাউর, তুই আগরবার আমারে ওলা কইছস, বুঝছো না নি? আমার উপরে কটাইয়ে মামলা করি দের। আমি মামলা করা বাদে কটাইয়ে আমার উপরে মামলা করছে গিয়া। আর তোর দিক আবার চিন্তাধারা করতাম, ইনো কুন্তা আছে, কিতা? ওই আছে রে। আমি নাই, আমার বাপর কাছে যাইছি, তোমার উপকার করতে না, কাম করি, আমি ভুল করি দিছি, আমি যাই যাই। বরে, যাইতে কি কেমনে? তে আমার কুচাই দেখে নি, বেটা। কুচাইরাম না, কুচাইরাম না। তোর মুখর জবানর কথা কইরাম। জবান তো এমনে বার অয় না, কুনু কামে জবান বার অয়। কিতা? এরে ও বুরু ভাই, ও কইয়ার জেলো যেন যাইতায়, কাপড় চোপড় কিতা বাইন করিয়া, ইস্ত্রি বিস্ত্রি করিয়া রেডি রাখছস নি? এরে, জেলর খুরাকি রেডি নি, নাইলে তো আবার বিপদো পড়ি যিবায় বা। জেলো বাপ ভাই কুনুগু নাই। এড়াইও না মে, বালা বুদ্ধি একটা দেও, বুঝছো না নি? ইবার যদি আমারে জেলো হারাই দে, হুনছি মার্ডার কেসো পড়লে, বুঝছো না নি? বেল দেয় না অত সহজ, বুদ্ধি একটা দে। ওই, ওই, বিপদ আইবার আগে আক্কাটা বালা। ও ফুরুত চা, কিতা করতাম অখন? এরে ও গুনাগার, চিন্তা করিও না। হুনছি কিতা জানো নি, দামি জেল খাটা যায়। ওই যেমন ধরো বুরু ভাই বদলা কি তুমি, আর কটাই মিয়া যে মার্ডার মামলার আসামি বানাইরা দেয় নি। হুনছি মামলায় রে বাবা 90 দিনর ভিতরে ফাঁসি অই যাইতো পারে। ইস রে বা, তারে ডর দেখাইস না, তারে ডর দেখাই লাভ আছে নি? বুদ্ধি একটা বার কর, কিলা ইখান থাকি বাঁচা যায়, কিলা কটাই মিয়ার বাজি বাসা যায়। চাচাজি, আমরার এখন উচিত অইলো আব্দুল হাসিমরে তুকাইয়া বার করা। Correct, correct. এই বেটা ডরাইস না বে, বাঁচতে অইলে ফাইতে অইবে। কারে ফাইতে? তোর বাবা আব্দুল হাসিম, তা কই। এ কিতা? তোর ব্যবহার যেমন খালি দিনে দিনে খারাপ অর। খারাপ অইবো না নি? আমি জানো যে আমার মাথার প্রেশার আপ অই গেলে, tension up অই গেলে, তুই তুকাই যাইবে রে বাবা, আমার বাপ করিয়া দিলে আল্লাহর হস্তে রে বাবা। ওই, ওই, তোরে তো খালি তুই ভুল করবে আর তোরে আমি খালি মাফ করবো। মাফ করতে, করতে, করতে এক সময় দেখবে তুই একবারে মাফ অই গেছস। কিতা করতে আয়, ওগুরে তুকাইয়া বার করি। ওই। ওগুরে না তুকাইলে তো আমার বাস আমার বাড়ি। ও বাবা, এটা জানো কি বাবা? কুনার আই বাস, ভাই। আব্দুল হাসিমরে কুনার পাইমু। ও ভাইজি গো, আমারে বাঁচাও গো ভাইজি। আমারে বেটায় মারিলিবো গো ভাইজি। আমারে বেটায় মারিলিবো গো ভাইজি। আমারে বেটায় মারিলিবো। ও ভাইজি গো। আরে রে হায়, তুই কিতার লাগি লগে লগে বে? কুনতা বুঝলাম না। হ্যাঁ? খালি বারে বারে এক কথা। আমি যাইতাম না, কে যাইতো? ও হুনো চাই। ও ভাইজি গো। এই। আমারে বেটায় কান্দে কেনে? কুনানো কান্দে, কে কান্দে বে? এ আব্দুল আজিজ। আমারে মারিল। আব্দুল আজিজ, তুই কান্দছ কেনে? আমারে বেটায় মারিলিবো রে। কে? আমারে বাবায় মারিলিতা। আমারে মারিলিতা। মারিয়া না রে, ও বুড়ি চারে বুলে ফাটাইতা। ইতা কিতা কস বেটা? কটাই ভাই তোরে মারিলিতা? আহা, যেতা বুঝছ না, ইতা মাতিস না। হে কিতা কটাই মিয়ার আসল ফুয়া নি? হে তো অইলো সাবানা বেটির ফুয়া। দূর হ গুলামর ফুয়া। আমি অইলাম না নি কটাই মিয়া আর সাবানা বেটির পেটর ফুয়া, না নি রে আমজাদ ভাই? ভাই নায় বেটা, চাচা ডাক। আচ্ছা যা, অনে ক আসল ঘটনা কিতা? আচ্ছা, তে খাড়াও, আমি হাতে যা কইয়া নি। বুরুচ্চা, আর আমার বাবা না রে জাগা লইয়া বাড়ি কান তুমি তাই জানো না নি? ও, ইটা তো মামলা চলের বেটা। মামলা মনো কয় বুরু মিয়ায় পাইলিবো। তোর বাপরে আমি ই সময়ও না করছিলাম, বুলে মামলাত যাইস না, ইতা আমরা সমাধান করি দিমুনে। মানলো না তো তোর বাপে আমার কথা। ওই রে বাবা, ওই রে বাবা, ওই রে বাবা, ওখান, ওখান, বুঝছো নি? এখন বাবায় যাইরা না নি, আমারে মারিয়া রে, বুরুচ্চারে পাঠাইলিতা। ইন্না লিল্লাহ। হুনলে নি? কটাই অত নিচে নামছে নি? হা, হা, ইগু তো ছোট লোক বে আমজাদ। ছোট লোক যদি অইতো না, তে নিজর ফুয়ারে চাইনি মারিলিতো। না ভাই, দরজা, এরে উঠো। আমার বাবা ভালা আছলা রে বা, ওই যে ফুরুচ্চা না নি, ফুরুচ্চা গুছার লাগি আমার বাবারে খুনি বানাইছে রে বা, ওটা এখন খালি তুকায় খুন করতো। আচ্ছা, আয় আমার লগে, দেখি তোর বাপ কটাই মিয়া কই। না রে বা, চাচা, এরে উঠো, তুমি তাইন দুইজনে উঠো না নি। ই কি কথা আমারে কইও না, বুঝছো নি? বেটা না নি, আমারে কম্বলে দি গুলি করবো রে, আমার মাথা বাবা করলিবো। আমারে বাঁচাও রে বা, তুমি তাইন। ই, তাইন এক বিচারি রে, বিচারির লগে যাইতো। ওই, আমার লগে আয়, দেখি তোর বাপ কই। ওই, ওই, একলা যাও কিনা, ও আমারে নেওয়ার দরকার নাই। আমি যদি মরি, তোমার লাগি দোয়া করবো না রে বা। ওই তো, ওই দেখো, 5 ঘন্টা ঘরর কথা হুনো। আহা, তুই কিতা বুঝস রে, খালি তুই ওখানো খালি বুঝস না। বিচার বলতে কিতা বুঝস, ইখান বুঝস নি, বিচার কারে কয়? না, না, আমি বুঝমু কাইতো। সকল বুঝতো তোমার মাথাত। গুয়া খাইতে, খাইতে, খাইতে গেছে কিন্তু সকলতা। আয় রে, আয়, গুয়ার মাঝে যে কত কথা বারায়, ইখান তো তুই বুঝতে নায়। গুয়ার মর্ম কিতা, ইখান বুঝতে নায়। এর লাগি দেখছি, মাইজির পিছে পিছে থাকতে বেটিনতে লাগান, আর একটু একটু করি গুয়া খাওয়াইতা, ওখান থেকে বানানো হচ্ছে। এবলা বুঝ, আব্বা আর আম্মা আমারে কত মায়া। 2 দিন অইছে রে বাবা, বুঝছো নি, আমি বাড়িত যাইতাম বেটারে ডরাইয়া। আমার পেটর ভুকে দরকার তুই জানে ও। এই, তুই কুনু চিন্তা করিস না, দেখি আমি কটাই মিয়ার লাগাল পাইনি। ওটা আমিও লগে আছি। আর হুন, তোর যদি বেশি পেটে ভুক লাগে, তে আমরা বাড়ি যাচ্ছি, বুঝছস নি? ও। আচ্ছা, যা। শুনো, তোমার দাদার বাড়ি যাইতে আমার, আমারে ধরা খাইয়া বেটারে তোমার খাইয়া। ইতা নাই রে, আমি আমার পানি খাইয়া খাইয়া। দেখো সাইবা শুনো, দেখো সাইবা শুনো, কই গেল? ও আব্দুল হাসিম রে, ও আব্দুল হাসিম। এ, আব্দুল হাসিম! দেখো সাইবা, হারামজাদা, তোর গুলামর বাচ্চা, আস্তে মারতে পারলি না, পাইছস নি? না বা, পাইছি না। আর আস্তে ডাকলে হে হুনবো নি? যত জোরে ডাকস রে পুত, আমার ফুয়ায় হুনতো নায়। বুরু মিয়া আমার ফুয়ারে মারিয়া ফালাইছে সুরমাত। দূর অলক্ষীর ফুয়া, তুমি দেখছো নি বুরু মিয়া তোমার ফুয়া মারতে? দেখিতা মাতো। দে রে হালার বেটা, ইখান যদি গাঁর মানষরে না হুনাইতে মানষে সাক্ষী দিবো নি বা? এরে কাবু, অখন চিল্লাই চিল্লাই সুজা থানাত আট। কিতা বা কইরা, কিতা সমস্যা? হ্যাঁ? না, না, ও তো তোমার গেছে যাইতাম আছলাম। আমার ফুয়া পাইরাম না রে বাবা, তুকাইয়া। এ কিতা কও বা? ও রমজান আলী ভাই, কিতা অইছে বা? চাচায় কান্দইন কেনে? ওবা মেম্বার, আব্দুল হাসিমরে পাওয়া যার না 2 দিন থাকি। ও হুনো চাই, পাওয়া যার না কস কেনে বে? সরাসরি কথাখান কইলা, মেম্বার আমরার নিজর মানুষ, মুখ ভরিয়া মাতি জানো কি? ও কটাই চাচা, আত্মীয় স্বজনর বাড়ি খুঁজ নিছলায় নি বা? কেউর বাড়িত গেছে না রে বাবা, আমার ফুয়ারে বুরু মিয়ায় মারিয়া ফালাইছে, আমি তার বিপক্ষে 302 ধারা মামলা করমু কইলাম। ইন্না লিল্লাহ, জানাজা কুন সময় অইলো বা? আমি তো কুন্তা জানলাম না। ওই ও, মাইকো তো কুন্তা কইলো না। ওই, ওই। এবো লাশ মিলছে না বা, পাইলে জানাইমু নে। আটো মামুজি। না, না, খাড়াও। এরে হুনো মেম্বার, আমি যদি আমার ফুয়ার লাশ পাইলাই বা পাই উঠা নানি, মামলা দেওয়ার বাদে আমি তোমারে রাজ সাক্ষী দিমু, তুমি রেডি থাকো। ও হুনো চাই মাত, আমি কিতা সাক্ষী দিতাম বা? আমি কুন্তা জানি নি না দেখছি তোমার ফুয়া? ও তো মাত্র তুমি সাক্ষী অইলায় রে বা মেম্বার, আমি পাইয়াউ তোমারে জানাইলাম। হুনো কটাই চাচা, নিজর ফুয়ারে লুকাইয়া থইয়া যে একটা নাটক কররায়, ইটা কিন্তু ঠিক নায় রে বা। এ রে জুনেদ, আন্তাজি মাতিস না। মামুজিয়ে যে আব্দুল হাসিমরে লুকাইয়া থইছইন, তার কুনু প্রমাণ আছে নি তোর গেছে? ও, এরে, আউরি মাত মাতিও না, না করলাম। খালি সাক্ষীর খাতা থাকি নাই, খেজা মারি আসামির খাতাত নাম লেখাইলিমু। হুনো কটাই চাচা, ইতা ডর আমারে দেখাইও না। তোমার ইতা কুকীর্তির খবর সারা গিয়া ফুরুত আলী চাচায় বুরু মিয়া চাচার গেছে কইছইন গিয়া। সাবধানে থাকিও। যাই আর কি। দেখো, কত বড় চুগলখুরর চুগলখুর, কত বড় কাম করছে দেখলে নি? হে আমারে ও বুদ্ধি দিল, অখন বুরু মিয়ারে গিয়া আরবার হজাগ করে, হারামজাদার ফুয়া। বেটার খাইছলত জানো না নি বা? অইলে তো রবো মামুজি, আমি আরো টেনশনো পড়ি গেছি। হ্যাঁ? টেনশনো পড়ি গেছো? কিলা পড়লায়? ওটা, বাদ কুনটা নি? ও, আব্দুল হাসিম যে 2 দিন ধরি বাড়িত না, ইখান তোমার মাথাত আছে নি? না, আর না তো। বুরু মিয়ায়ও তোমার কুকীর্তির কথা জানিলাইছে বা। ওই, ওই, বেইমান ফুরুতে গিয়া কই দিছে। তোমার বাঁশ ফাতাই রই গেছে রে বাবা। যদি বুরু মিয়ায় আব্দুল হাসিমরে পায়, হাছাউ মার্ডার করিলিবো। ফাতাই রই গেছে না নি, সুজা করা যায় কিলা? হারামজাদা আলী, ফুরুতর কথা লইয়া কিতা ভুল করলাম নি? লওয়া ভুল অইছে। লইলিছো যখন মামলা তুমি আগে করা লাগবো, আর নাইলে তুমি উল্টা ফাঁসি যিবায়। কিতা মাতস রে বেটা, মামলা করমু না নি? মামলার লাগি তো আর বা করি নিয়ত করি নিছি আর। এক কাম করো, তুমি থানাত গিয়া মামলা রেডি করো, আর আমি দেখি আব্দুল হাসিমরে পাইনি। ও ভাই, হারামজাদার বাবা, গার চিন্তা করে না নি। আমার লগে চলো, থানাত চলো, আটো, আটো, নাইলে বাড়ি লিমু, লাঠি দি। এরে হুন, আইজ যখন আমার পিছে পিছে, কুন্তা মাতিস না, আমি মাতমু নে। এরে হুনো, গুয়া খাওয়াত আছো, গুয়া খাইতে যাবো। ও ভাবি, ও ভাবি। এ? ই তুই ডাক দিলে কেনে? আমি নু কইলাম, আমি যখন আছি, আমি ডাকমু নে, তোরে কুন্তা মাততে না। বন্ধ কর। এ? বিচারো কুনুদিন রায় করতে দিছো? রায় তো আমি দিছি। আচ্ছা রে বাবা, বন্ধ কর, রায় তুই দিছিস বালা, এখন কুন্তা মাতিস না। কই ভাবি কই? ও ভাই, আও চাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। রিপন ভাই, আমজাদ ভাই, তুমি তাইন আমার আব্দুল হাসিমরে দেখছো নি? অয়, দেখিয়া আইছি, হে রাস্তাত বইয়া কান্দে। আচ্ছা, কটাই ভাই কই? তাইন গেছইন আব্দুল হাসিমরে তুকানিত। ও আমজাদ ভাই, হিরণ ভাই, তুমরা লইয়া আইলায় না কেনে আমার ফুয়াগুতারে ধরিয়া? বউত চেষ্টা করছি গো বইন, তারে বাড়িত আনবার লাগি। হে ডরাইয়া বাড়িত আয় না। হে কয় কটাই ভাইয়ে বুলে তারে কাটিলিবা। অয়, হে কইলো, কটাই ভাইয়ে বুলে তারে কাইট্টা বুরু মিয়ার উপরে মামলা করবা। ইটা কিতা হাছা নি গো ভাবি? কি এ? সব যুক্তি ফুরুতাইল্লে দিছে, আর তাইন লগে লগে হায় দিছইন, 2 দিন ধরি আমার ফুয়াগু বাড়িত নাই। অয় রে মিয়া, কও চাইন, কামটা ঠিক অইলো নি? দূর যা, ভাইসাব দা। ভাবি, অখন যদি বুরু মিয়া তারে মারিলায় না, তে কিন্তু কটাই ভাই ফাঁসি দিবা। ও হিরণ ভাই, আমার আরো ফুয়াগুতারে বাঁচাও রে বা, দরকার লাগলে বুরু ভাইরে জাগা দিলাও। তাইন তো ইখান মানতে রাজি নায়। আমি কইছিলাম, জাগাখানরে দিলাই ভাগ কইরা সমান সমান করি। হায় রে, তাইন ভাগ করি দিলাই। কটাই ভাই তো ইখান মানতে রাজি অইতো না কুনু সময়ও। অউ জাগার লাগি তাইন ফুয়ারে মারতে রাজি, আর জাগা তাইন দিলাইবা তারে ভাগ করি। কি মাত মাতরা, বিচারির ঘরো বিচারি। আমজাদ ভাই, হিরণ ভাই, তুমি তাইন কিন্তু সাক্ষী, যদি আমার ফুয়ার কিচ্ছু অয়, আমি কিন্তু তুমাতান ভাইরে ছাইড়া কথা কইতাম নায়। ভাবি, আব্দুল হাসিমর লাগি চিন্তা করিও না, আমরার লগে দেখা অইছে, যদি আরকবার দেখা অয়, আমরা লইয়া আইমু নে। অয় ভাবি, কটাই ভাইরে কইও, আমরার লগে দেখা করতা। ও ভাই, হিরণ মিয়া, আইও, যাইগি। ও দেখ চাই, ও আবার নাম ধরি ডাকো, চাই, আমি তোর বড় নায় নি বে? এ রে, 5 মিনিট, 5 মিনিট। আরে রে, আর 5 সেকেন্ডের অই, এর লাগি আমি তোর বড় নায় নি, তুই আমারে বড় করি সম্মান করতে নায় নি? আরে, 5 মিনিটের বড়টা বড় অইলো। আরে, তুই সম্মান অইছস, তুই বিচার করবে। আচ্ছা, হিরণ ভাই, তুমাতান মাঝে বিচারি কে? হায় রে হায়, বিচারি তো আমি, আমার আব্বায় ছোটবেলা লইয়া লইয়া বিচার করছইন, বিচারি খাইয়া গেছইন। ও হুনো, এবিলে বিচারি। বিচারি না আমি, আমার বাবা যে আমারে বিচারি বানাই দিয়া গেছে। হায় রে হায়, খেলাপতি তুমারে দিলা, কিলা খেলাপতি তো আমারে দিয়া গেলা। দিছইন তুমারে এমরা খেলাপতি। ও, কেনে চিনছো, খালি এমরা, এমরাউ চিনছো। ওই, ওই, চাপ বসে, এবার না, তুকাইয়া। এই, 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 ফুরুতা, এই, ওনো খাড়া, ওনো খাড়া। বুদ্ধি দিলে তুই আবার। এখন তুই আমারে দেখিয়া আনলে দৌড় মারস কিতার লাগি? কটাই ভাই, আমি তুমারে দেখিয়া দৌড় দিলাম না রে বা, আমার রাস্তা বাড়ি মনে অইছে যে বাড়িত কিতা একটা থই যাইছো, যাইয়া। কিতা থই যাইছো? ওনো খাড়াও। বাগার তো কারণ আছে মামুজি, বেটারে আগে জিগা করো, বুরু মিয়ারে কিতা কইছে? ফুরুতালি ফাঁসি গেছে। ও হালা, ও চুগলখুর, ও নিমকহারাম, ও গুলাম, তুমি আমারে কইলায় কটাই ভাই, তুমি চুরি করো, আর বুরু মিয়ারে গিয়া কইলায় তুমি হজাগ থাকো, ইটা কার বাণী রে? চুগলখুর বা হালার বেটা। এই বেটা, গাইল্লিবি না কইছি, আমি বুরু মিয়ারে কিলা কইছি, আগে হুনবে তো। এ রে, কিলা কইছো অখান আগে কইবে তো। ফট করি কও, আমার ফুয়া লাগি আমার জান যারগি। এরে ও কটাই ভাই, আল্লার দোয়াই ভাই, বিশ্বাস করো আমারে, আমি বুরু মিয়ার গেছে গিয়া কইছি, এরে, সময় এখনো আছে, বুঝছো নি? জাগা অখান দিলাও, আর না অইলে কটাই মিয়া তুমারে মামলার অখান দিয়া জেলো ঢুকাই দিবো, বুঝছো নি? আমি কিতা তুমার খারাপ কুন্তা চাই নি কুনু সময়? ও আচ্ছা, ইখান তো খারাপ অইছে না বে রমজান আলী, আমার কাম আগুয়াইয়া দিলো। আমারে এমরা করছে, বুরু মিয়া হজাগ অইগেছে। অখন বুরু মিয়া যুদি অগুরে মারিয়া তুমারে ফাঁসাইলায়? ইখানো চিন্তার বিষয় কটাই ভাই, এরে, বুরু মিয়া কিন্তু কম বাজিগর নায়। তুমার ফুয়ারে যুদি আতর কান্দাত পাইলায় না নি, কুন্তা একটা করিলিবো, ইগু নিশ্চিত। কিতা করতে বে রমজান আলী, আমি যেখান ভাবরাম অখান ভাবরে নি। ওই বা মামুজি, আব্দুল হাসিমরে যখন পাইরাম না, ডেড বডি তো একটা লাগবো না নি? লাগবো। এ রে, এ রে, কটাই ভাই, কিতা চিন্তা ভাবনা করে আমার ভাই না তাই না? হ্যাঁ। এরে ও রমজান আলী, আমি কিন্তু গাঁও সম্পর্কে তোর বাপর মামুর কুনু ভাই লাগি। হুন ফুরুতালি, মানুষর গড়াই অইলে 65 বছর, তুমার বর্তমানে আস্তা শরীলে কত চলে? এরে, 70 বর্তমান কেনে? নির্ধারিত বয়স থাকি রে বাবা 5 বছর বেশি। হ্যাঁ, 5 বছর ডেট ওভার, এর মানে তুমি আর দুনিয়াত বাঁচিয়া থাকা ঠিক অইতো নায়, তুমার কুনু অধিকার নাই। তুমার আল্লার দোয়াই কটাই ভাই, যে বুদ্ধি আমি তুমারে দিছি, তুমি অউ বুদ্ধি আমার অবায় কামো লাগাইলিতায় নি। আমারে আর কয়টা দিন বাঁচতে দেও রে মা। ফুরুতালি, তুমি বেইমানি করিও না। তুমি কতদিন ভাইরে কইছো বুলে, কটাই ভাই, তুমার লাগি আমি জান দিতে রাজি। কইছি তো বা, আগার ঠেলায়। দুরো মিয়া, আবেগর ঠেলায় কও। ওই রে ফুত, ওই রে ফুত রে, কইছলাম রে ফুত, আবেগর ঠেলায় অখন মাথায় কাম করে না। ও কটাই ভাই, অখন হাছা হাছা কিতা তুমি আমারে মারিয়া বুরুরে ফাঁসাইলিতায় নি? ফুরুতালি, ভাইরে নিষেধ দিও না। মনে মনে ভাই আশা করিলাইছি, বুক ভরা আশা লইয়া তুমারে মারমু, বুঝছো নি? তুমি মরার বাদে যখন লাশ দেখাত মানষে আইয়া জিকাইবা, ফুরুতালি মরলো কিলা, খালি কইবায় বুরু মিয়ায় মারছে। মামুজি, বেটা মরি গেলে সাক্ষী দিবা কিলা বা? ইতা কিতা মাতো? ও কটাই ভাই, ও কটাই ভাই, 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 আল্লার দোয়াই ভাই। ও আল্লাহ, ও আল্লাহ, ও আল্লাহ। কান্দিস না, কান্দিস না, কান্দিস না। ভাইর লাগি তুমি শহীদ অইরায়, বুঝছো নি? রমজান আলী, তার জবানবন্দিটা মোবাইলো আগে লইলো। ইখান করা যাইবো। ফুরুচ্চা, সামনে গিয়া খাড়াও চাই। করতে নি ভিডিও, কর, সুন্দর করি করিস। ও কটাই ভাই, কিতা কইতে একটু হিকাইয়া দেও তে। জবানবন্দি দেও, এই মুহূর্তে বুরু মিয়ায় আমারে মার্ডার করবো, আমার মৃত্যুর লাগি বুরু মিয়া দায়ী। এরে ও কটাই ভাই, ইখান কইলেও কিতা আমারে মারিলিবা নি? দেখরে না রে ভাই, পজিশন লই যাও বাদ। রমজান আলী, অ্যাকশন দেও। সুন্দর করি কইও, ফুরুচ্চা, বেড়া লাগিও না। অ্যাকশন। আউযুবিল্লাহি মিনাশ শাইতানির রাজিম। বিসমিল্লাহ, আল্লাহু আকবার। এই, তুল, তুল, তুল। দৌড়িতাম পারতাম না রে বা। দেখো আব্দুল হাসিমরে পাইনি। শিকার আচ্ছা লই গেল নাইনি। আয়। এই, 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 হাসিম ভাই। ও চাচা রে, ও ফুরুচ্চা, তোমার বাপ ভালো তো, তুমি আমার চাচা, তুমি আমার আব্বা, তুমি আমার কাকা, বাপ রে, বাপ রে, বাপ রে, বাপ রে, বাপ রে। এই, এই, ভাই, ভাই, ও ভাই, আর মেলাইস না, মেলানি বন্ধ কর, মেলানি বন্ধ কর। ও হাফিজ আলী গুনাগার, দুনিয়ার সব লয় আমারে দিলার, আমারে ডাকিলার, কিতা করতে? ও চাচা, তুমি যদি এখন মারো না তারে, শেষকালে কটাই মিয়া তারে মারিয়া তোমারে বাঁচাইবো। ওই, ওই। ওই রে বা চাচা, বেটায় কইছে না নি, আমারে জানে মারিয়া বুলে তোমারে বাঁচাইতো, আমারে বাঁচাও রে বা চাচা। তোরে যখন আমি না মারিয়াউ বাঁচমু, তে আর কিতা করমু, তোরে মারিলিতাম, কিতা করমু হাফিজ আলী? ও, ইখান ঠিক। ও তো না মারিয়াউ বাঁচবায় যেহেতু, মারি বাঁচা বালা। ওই রে, ওই রে, নিজরে খুনি বলিয়া আর গর্ভবতী অইতে পারবায়, এক কাম করো, ও মফিজ আলীরে মারিলাও। ওই, ওই, ইখান আবার হাছা কথা কইছে, এই? এরে, তুই অইলে আমার নিজর ভাতিজা, তোরে মারলে কটাই ফাঁসি যিবো একবারে। এক কাম কর, তোরে মারিলাই, মারিয়া কটাইরে ফাঁসাইলাই। ও বাবা, ও চাচাজি, আমারে মারিয়া কিতা করতায়? শিকার তো সামনে উবাত। ওই, ওই, শিকার। এরে উঠো, তোমার মাথাত আকল আছে রে বাবা, বুঝছো নি রে? তুমি যদি আমারে মারো না নি, তে তুমি ফাঁসবায়। আর তুমি যদি মফিজ আলীরে মারো না নি, তে আমার বাবা ফাঁসি যাইবা রে বাবা। সিদ্ধান্ত কারেক্ট। বুঝছো না? কিন্তু তুই তো সাক্ষী দিতে অইবো। তোর বাপে মফিজ আলীরে মারছে। এবলা সাক্ষী দিতাম রে বাবা, তোমার বাপ ভাগি গেছে। হ্যাঁ? এ কিতা বে, তে তো তুই ভাগছস না, তোরে পাইছি। ও বেইমানি খান মফিজ আলী করতো আছিল নি? নিজর ভাতিজা, তারে খুন করলে কিতা এমন তার ক্ষতি অইলো নি? ইতারে দি বিশ্বাস নাই রে বাবা, বুঝছো নি? ইতা মুনাফিক, তোমারে বিপদো থইয়া ভাগি গেল। আচ্ছা, বুঝলাম। অখন তোরে কিতা করতাম? তোরে কিতা করা যায়? আমারে মাফ করি দিলা রে বাবা, বুঝছো নি? আমারে মাফ করি দিলা, আমারে মাফ করি দিলা, বুঝছো নি? এ রে, ও আব্দুল হাসিম, তুই ইনো নি? হায় রে হায়, ও বুরু ভাই, যেলা পারো সকাল নিয়া তারে সেভ করো, তার বাপ কটাই পাগল অই গেছে, তারে মার্ডার করতো। ও ভাইজি। অইছে, মুখ বন্ধ কর। কিতা কইলি? তার বাপে তারে তুকাইয়া বা মার্ডার করিলিতো। আচ্ছা রে ফুরুত আলী, একটা জিনিস বুঝলাম না, তুই আমারে ফালাইয়া গেছলে গি, কই গেছলে গি? আর কিয়ানো বা, ও তো আব্দুল হাসিমরে তুকাইয়া হারা গাঁও তুকাইয়া পাইছি না, হারছিলাম নু কটাইয়া তো আমার জীবন খান দিয়া বা আমার মার্ডার করিলো রে। আয় রে আয়, ও চাচা, তুমি মরি গেলায় না কেনে রে বা? তোমার জীবন উৎসর্গ করিলে এমন কিতা ক্ষতি অইলো রে? তুই গুলাম বসবা, সকল তাত মাতি। ও ফুরুত আলী, কটাইয়ে যখন আমারে আন্তাজে মারিলিতো চার, তে আর আমি এমনে মরতাম কেনে? তে দুষ্টা করিয়া মরি। এ রে রে রে, বুরু ভাই, বুরু ভাই, বুরু ভাই, চাই তো ই কাম করবা, এ রে, হুনো। এ রে, মার্ডার করা দিস না। যেলা অউক আব্দুল হাসিমরে তোর পক্ষে আনা লাগবো, নাইলে ফাঁসি যাইবে, বুঝছস নি? কিতা করতাম? আহি কুনু বাপ ছাড়ি আমার পক্ষে আইবো নি? আইবো, আইবো, আনা লাগবো। ও বা, ও বুরুচ্চা, কানাকানি করিয়া সিদ্ধান্ত লইছো নি? আব্দুল হাসিমরে মারিয়া ফালাইতায়। ও ভাইজি গো, তুমি আর আব্দুল হাসিমর মুখ দেখরায় না গো ভাই। না বেটা আব্দুল হাসিম রে, তোরে বাঁচাইবার ফন্দি কররাম, এক কাম কর, তুই বুরু ভাইর ফুড়িরে বিয়া করিলা। এই, ও কিতা কইলে? আর ইখান তুই কুন বয়স অইলে আমার ফুড়িরে বিয়া করিলিতো, হুঙ্গা গুলামর গুলাম। ওই, ওই, হুনল দুর্গা, বিয়ার লোভ দেখাইয়া দিয়া আমারে মারিয়া ফালাইতা। আমি নাই রে, হয়তো আমি হাঙ্গা হুঙ্গাত নাই। এ বুরু মিয়া, আখতা বে আখতা গেল গি? তারে আমি আটকাইতাম কেনে, তার মরা হে মরুক, যাউক গি যেন। এ রে, এসে নু তোর বাপ কটাইয়ে তারে মারিয়া তোরে ফাঁসাইবো, গুলাম খানর বুঝো। ওই, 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 তে আখতা, আখতা, আখতা। ও হাসিম, তুমারে আমি দামান বানাইমু, আমার ফুড়ি তুমার কাছে বিয়া দিমু, আটো। এ বুরুচ্চা, তুমি তাইলে আমারে বিয়া শাদির দরকার নাই, আমি কটা দিন বাঁচতাম চাই রে, আমারে বাঁচার একটা পথ করিয়া দিলাও রে তুমরা। এ বেটা, তোর বউ আর ফুড়ি তো তোর হউর বাড়ি, তুই ইনো পাইমু কিলা? ওই, ওই, হাসিমে যখন বিশ্বাস করে না, এক কাম কর, তুই লইয়া যাগি, আর আমি ফোন করি আমার বউরে আর ফুড়িরে কইমু নে, বুঝছো জানি? ওই, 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 ইখান ভালা অইবো, ভালা অইবো, আব্দুল হাসিম, এ রে, তুই টেনশন করিস না, চাচা, চাচা, তোর কুনু ভরসা নাই, চাচা লোকে। দেখছো রে, আমি আল্লাহ রসুলরে বিশ্বাস করি, বাদে কিন্তু তুমারে বিশ্বাস করি, দেখছো আমি যাই না। ওরে ভাই, যাই রে বা। যা। চালাই, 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 চালাই। আইয়া, আইয়া, আইয়া। আল্লাহ, যদি কামটা অই যায়। হুনো বা মেম্বার, আব্দুল হাসিমরে তো আমরা তুকাইলাম, কটাই মিয়ার বাড়িত গেলাম, কুনুখানো পাইলাম না। অখন কিতা করা যায়, কও চাই? ও চাচা, আব্দুল হাসিমরে যদি হাছাউ না পাওয়া যায়, তে তো কটাই চাচায় দিবা বুরু চাচার উপরে মামলা, আর বুরু চাচায় দিবা কটাই চাচার উপরে মামলা। তো বিষয়টা আরো বাড়বো না? ওই, ওই। ইনো বইয়া কিতা করো? যাও, ভাবিয়ে ডাকরা, ভাত খাই যাই। ইখান আবার ঠিক আছে, আমারে নাম ধরি ডাকে, তার ভাবিরে আবার ভাবি কইয়া ডাকে। ইনো দেখরে আমি মেম্বাররে লইয়া বইছি একমাত্র, তে তুই ইনো আইয়া আবার কিতা লাগি ইতা করলে? বাপরে, মেম্বার লগে কিতা মাতো? আহা, একটা বিচারের মাত মাতলাম। ও, বাদ দেও, তুমি বিচারি কোন দিন? যাও তুমি। আরে রে হায়। তুমি বিচারের মাত। কিতা? পরে আইজা। তুই যা, কইছি তুই দেখতে। আমি তো চাচা, কিরম চাচা? তুমরা রে বা বুঝলাম না রে বা, এই বুড়া বয়সে বিচারি অইবার লাগি অত পাগল অইলায়। আহা, বিচার তো আমরা চৌদ্দ গুষ্টি কইরা, আমার বাপ তো বিচারি আছলা, আমি তো বিচারি। আমরা তো ছোট থাকতে দেখছি রে বা, আমরার বাপ চাচার লগে তুমরার বাপ চাচা কত সুন্দর বিচার করছইন। তারা তো বিচারি অইবার লাগি মাইর করছইন না বা। অখানতা তো হে বুঝে না, আমি যে তার বড় ভাই, আমি মইরা হারলে না তুই বিচার করতে, ইখান তাই বুঝে না। আরে বিচারি অইতে বড় গুরু লাগেনি, আগেই তো কইছি। বিলে যার মগজ বালা, যার জ্ঞান বালা, যার বুদ্ধি বালা, এই বিচারি। তুমি কুনতা চিনো নি, পান খাওয়া ছাড়া? ও বা চাচা, আপনারার বাপ চাচা দুইওজনে তিনোজনে মিলিয়া গাঁওর মাই মুরব্বি লইয়া একলগে সম্মিলিতভাবে বিচার করছইন। কেউ তো একলা বিচারি অইবার লাগি পাগল অইছে। না বা, আমরা তো একলা বিচারি অইবার লাগি পাগল নায়। আস্তা গাঁওর মাইনষে, ইউনিয়নের মাইনষে, থানার মাইনষে আমারে মানে এবং সম্মান করে। আচ্ছা। কিন্তু ও তার গেছে আমি ধরা, হে যে কিতার লাগি ইতা করে, আমি নিজেও বুঝি না। বাবা, 5 মিনিট, 5 মিনিট। 5 মিনিটের বড়, ইটা বড় রাখিও। হুনো? ও, আচ্ছা, আচ্ছা, আচ্ছা। আমি যদি 1 সেকেন্ড বাবা, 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 ভাতিজা, আমরা বংশানুক্রমে বিচারি। হ্যাঁ। বিচারি এরাম, একলা বিচার করি না, বিচার করি গাঁওর পঞ্চায়েত লইয়া, গাঁওরে সবরে লইয়া বিচার করি। কত অইলো বিচার অইলাম আমি, হে বেটা অইলো কোনদিন বিচার? না, না, চাচারে আমি বুঝাই, চাচা, বিষয়টা অইছে যে কোনো একটা সমস্যা লাগলে, একটা সালিশ বইলে, আপনারা দুইও ভাই যাউকা। আপনে আপনার ব্রেইন থাকি সুন্দর কথা কউকা, আমজাদ চাচা তান ব্রেইন থাকি সুন্দরভাবে কথা কইবা, তে তো অই যায় না নি? আহা, ও দেখরায় নি তার মাত। আচ্ছা, আমি যদি 1 সেকেন্ডেরও বড় অই, তা আমি বড় নায় নি? আমারে সম্মান দি কথা কইতো না নি? ও, সম্মান। ও বিচারও গিয়া ও তো আরম্ভ করি দে। আচ্ছা, ঠিক আছে, অখন আপনারা একটা সমঝোতা করউকা, আমরা যে বিষয়টা লইয়া আমারে খবর দিছইন, আমি আইছি, আমি যেটা লইয়া আইছি, ওটা লইয়া মাতি, কটাই চাচার, বুরু চাচার যে বড় একটা প্রবলেম, হ্যাঁ। এই প্রবলেমটা আমরা কিভাবে সমাধান করতাম, ওটা মাতি। ওখান মাততো না। ইটা দিয়াম ভাবি, যা তুই করে যা। ভাত খাওয়া মাইবে লইয়া বলি তো। ও মেম্বার, তুমি তো একজন ইউনিয়নের মেম্বার নায় নি বা। ও তার ব্যবহারটা হুনো চাই, ব্যবহারটা হুনো। অখন যদি আমি কই, তে তো আমি তার লাগান অই গেলাম। ও মেম্বার, এ বেটায় খালি কয়, 5 মিনিটের বড়, 5 মিনিটের বড়। আইবার কথা আমি দুনিয়াত আগে। ফিসলা তো, ফিসলে আগে আইছে। যেমনে মারমু তাবা একবারে, এই তে কি জাতি মাত মাতস? অউ যে এক মাত মাতলে, আমি যদি আইয়া ফাতারিয়া পড়ি থাকতাম, তুই আইতে পারলে নি? আমি তো তোরে পথ দেখাইছি, বের লাগি আইছস। আরে বা চাচা, আপনারা যদি নিজরার মাঝে যদি সমস্যার সমাধান করতা পারইন না, তে মাইনষর সমস্যা কিলা সমাধান করবা? যাই হোক, অখন যেটার লাগি আইছি, কটাই চাচা আর বুরু মিয়ার সমস্যার সমাধান আপনারা করউক্কা, নাইলে কিন্তু গাঁওত একটা মার্ডার অওয়ার সম্ভাবনা আছে। ও বা মেম্বার ওটা, ইটা তো আমার লাগি ওয়ান টুর ব্যাপার শেষ করতে। ইটা তো শেষ করতে দে না, আমার এই সুযোগটা দে না আমার ভাইয়ে। এরে হুন আমজাদ, তুই খানোখা আমারে দুষিস না। গাঁওর মাইনষে জানে আমি কতখান বিচার করতাম পারি। ও মেম্বার আছইন, মেম্বার সাক্ষী আছইন, মেম্বাররে জিকা। তুই কিতা আন্দু মাতস? তুই তো বিচারো বইয়া একখান কইয়া তিন বেলা লাগে এরাকত। ওগু আমার সমাধান করা লাগে। ও বা, আমজাদ চাচা, ও বা, কিরণ চাচা, দুইজনে মাইর করউক্কা না। আমি বওয়ার পরিবেশ কররাম, আপনারা একজন নায়, আপনারা দুইজনও যাইবা, গিয়া ওটার সমাধান করি আইবা। আচ্ছা রে বাবা, আচ্ছা, তুমি ভালো যাই। ওকে। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। মেম্বারে তো ঠিক কথা কইছে, বওয়ার পরিবেশ না অইলে তো সমস্যার সমাধান অইতো নায়। আমি একবার যাই বুরু মিয়ার বাড়িত, গিয়া বুরু মিয়ার লগে মাতি, বুরু মিয়া কিতা কয়। তুই আবার দেখি আমার লগ ধরিলে, আমি কুনতা বুঝলাম না। বিচার আমি মানাইতাম অইবো গিয়া। আরে রে, তুই বিচারো কাম নাই যাইবার, তোর ভাবি গেছে যা, ভাত খাইবি যা, ভাত খাইবি। আচ্ছা, না। বারবার খালি ভাত খাই। আমি আমার খাই আইতাম, আমার বউয়ে খাওয়াই খাইছে। তোমার বউ তোমার ডাকরা খাইবার। হায় রে আল্লাহ, বুঝি বেলার অভ্যাস ছাড়ছত না। নাইলে ওই যে আমার পিছে পিছে একেবারে মার গর্ব তুই আইলি, ও পিছে পিছে ও আছো, নাই নি? ও বুরু ভাই, ও বুরু ভাই। দুশমনর বউর লগে আমার কিতা মাত? দুশমনর বউর লগে আমার কুনু মাত নাই। আমি কুনু দুশমনর বউ না ভাই, মাত আছে না। কিতা? ভাই রে বা, তুমার ভাইয়ে বুলে আমার ফুয়ারে মাইরা তুমারে ফাঁসাইতা, ইখান কিতা হাছা নি? আমিও তুকাইরাম, ফাঁসতাম যখন তে আব্দুল হাসিমরে মারিয়াউ ফাঁসি, এমনে ফাঁসতাম কেনে? সোনা ভাই রে বা, তুমার আল্লার দোয়াই, তুমিও তো আমার ফুয়াগুতারে কত মায়া করো, কেনে রে বা আমার ফুয়াগুতারে মারতায়? তে কিতা করতাম আমি? নিজে তো বাঁচা লাগবো রে বইন। হে নিজর ফুয়ারে মারিলিতো চার, আর আমি তো পরার বেটা। বুরু ভাই রে বা, আমি তুমার পাও কান্দাত ধরলাম, আমার ফুয়াগুতারে আইনা দেও, দরকার লাগলে আমি গাঁও ছাড়িয়া যাইমু। এরে রে, আমি মনে করছি আরো মশা ডাকাইরায় মনে কয়, ওর পাও ধররায় নি তুমি, তুমি পাও ধরতায় কেনে? আমি তো বুঝছো না নি, পাইছি না, না বুরু মিয়ার বাস কটাই ভাই দিয়া হারাই দিলাম মনে, বুঝছো না নি, তুমি পাও ধরতায় কেনে? বুরু ভাই, তুমার তো জাগা লইয়া বেজাল, দরকার লাগলে আমি জাগার দলিল অখান লুকাইয়া আইনা তুমারে দিলাইমু, তো আমার ফুয়াগুতারে মাইরো না রে বা ভাই। চুরি করি নিতাম কেনে? আগামী সপ্তাত তো বুরু মিয়া মামলাত জিতি যিরা। ও জিতি যিরা দেখিও তো হে স্যার আরেকটা মামলাত বুরু মিয়ারে ফালাই দিত। অত সুজা নায়, বুরু মিয়ার বাস রেডি। ও ভাই, তাইন আব্দুল হাসিমরে পাইলে না তুমারে ফাঁসাইতা। আমার ফুয়াগুতারে যদি পাও তুমি আইনা আমার আতো দিলাইও। দিলাইলে নানি আমি লুকাইয়া গাঁও ছাড়িয়া যাইমুগি। তে আর তো তুমার কুনু বিপদ নাই। না গো বইন, ইতা জিনিস আমারে হুনাইয়া লাভ নাই। তুমি তুমার জামাইরে সামলাও। ও ভাই, ও ভাই, ও ভাই, ও ভাই, যাইও না রে বা। তুমার আল্লার দোহাই রে বা। আমি তো তুমার বইনর লাখান মানুষ। মনে করো আমার ফুয়া তো তুমার ফুয়া। মনে যদি কয় তুমি আমার ফুয়াগুতারে বাঁচাও রে বাবা। আমার ফুয়ারে মারিও না। না, না, আমি তুমার ফুয়ারে মারতাম নায়। আচ্ছা, যাক, মন গলি গেছে তুমার ই কথা হুনিয়া। তে এক কাম করো, তুমার জামাইর আত থাকি তুমার ফুয়ারে বাঁচাও, বুঝছো না নি? তুমার ফুয়ারে আমি কুন্তা করতাম নায়। আচ্ছা, দরকার লাগলে আমি জামাইরে খুন করমু, তবু আমার ফুয়ার কুন্তা অইতে দিতাম না। এই, তুই কই যাইতে? তুই কই যাইতে? আমি কই যাইতাম? আমি বিচারো যাইতাম। ও হুনো চাই, আমি যাইরাম বিচারো, বুরু মিয়ার গেছ তনে একটা ডেট আনতাম। ও তুই লগ ধরলে কিতা লাগি, ও কথা আমি বুঝলাম না। এই, তোরে ডেট দিলাইবো নি আমি না গেলে? ও হুনো চাই এবলা, আমারে ডেট দিত না কেনে, আমি কিচ্ছু বুঝছি না। তোরে ডেট দিলাইবো নি? আমারে দিব না, কারে দিব তো? আমি অত্র এলাকাত বিচার করি, আইজ তো নে, আমার বাপের লগে লগে থাকিয়া বিচার করি। তুই কোন গেছস? খাওয়া বাতিস না। বাপে কারে নিছইন বিচারো? বাপে নিছইন আমারে। ও হুনো চাই বা, ও যে মাতরে ইলা যদি তুই মাইনষর সামনে মাতস, তে তোরে বিচারি মানবো না আমারে বিচারি মানবো? ইখানো তোর বাইরে মানুষ না। ইখানো মানুষ নাই, ইখানো কেউ নাই, আমারে বিচারি মানা লাগবো তুমি। হায় রে হায়, কিতা যে করতাম অখন তারে, আমার মনেও লাগবো। বাবা, মাতিস না, ঠিক আছে, ঠিক আছে। তলে হামাইবো। ওই, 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 এই, তোর কিগুর বিয়া লাগছে রে? কিগুর আঙ্গা লাগছে? তুই যে অখন লেম্বুর তলে হামাইবে। ওই, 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 তুমি কুতাই না কেনে বা শুনো, আমি মনর সুখে গান গাইরাম, ইনোর মাঝে আমারে কুতানি লাগে নি, হে? এই, মনের সুখ কিতা রে? মনের সুখ কিতা রে? কই, কই, মাহি, দুইও ভাই কোন ভাই রুয়া নাই, ভাই কই যাইতায়? এই, গান গাইয়া গাইয়া, নাচিয়া নাচিয়া রাস্তাঘাটে। এই, তুই তো মুরব্বি অই গেছস। অখানো তো চাইর গেছে রাস্তা, হারামজাদা। বুঝলাম না বা আমজাদ ভাই, হে? গলা আমার, শক্তি আমার, জোর আমার, পাও আমার, গাইয়া আইরাম আমি, রাস্তা অইছে সরকারি, তুমি আমারে গাইল্লিরায় কেনে, আমি বিয়া খাইয়া আইয়ার। এ? ই কিতা কস? বিয়া খাইয়া আইরে? এই, আমরা যে দুই ভাই গাঁওর মাঝে বিচারি, আমরারে তুই মুখ দি কইলে না। ও হুনো, এই, তুই কোন দিনের বিচারি? আর তোরে দাওয়াত দিছে না, তুই গিয়া খাইলিতে? বিনা দাওয়াতে কেউর বাড়ি খাওয়া নাই। হায় রে, হায়, সবখানো আঙ্গুল আড়াস কেনে, আমি কিন্তু বুঝলাম না। যেটা মাতি ওটার উত্তর দে, তার কারণটা কিতা? বন্ধ কর। এর হে, ভুল অই গেছে আমার, বিয়া নায়, বিয়া নায়, বা তোর কইতাম বিয়ার গান বা। ও, মানে তো দোকানো কি চা একটা খাওয়া না। এর মাঝে আমি বিয়ার গান লাগাই জানি। একবারে দেখলাম যৌবন কালো নানি, জল দিয়ে টকবক টকবক করে দেনি। আর ও গাইতে গাইতে আইলাম, বিয়া শাদী কোনটা না দেবো ভাই। আচ্ছা রে ভাই, ইতা বাদ দে রে। এখন কউক্কা দুইও বিচারি যাইতায় কেনে? হায় রে হায়, যাইতাম আছলাম বুরু মিয়ার বাড়িত এক বিচারর লাগি। এই, বন্ধ কর, তুই যাইতে আছলে। যাইতাম আছলাম বেটা, বুরু মিয়ার বাড়িত। ও কটাই মিয়ার লগে দেখ বেজাল, ওইটা শেষ করবার লাগি। হে আমার লগ ধরিলিছে। হায় রে হায়, আমি লগ ধরছি না, তুই লগ ধরছস। তুই নি আমার ঘরে ঘরে আইলে বিলাই লাগান। এই, 5 মিনিটের বড়, আর নাইলে খুব অসুবিধা অইলো নে। 5 মিনিটের বড় অইলো তো বড়। আমরার বড়। ও হুনো, যাই বলা। কিতা যে মাতে, কিতা অয়, ওটা কইরা বিচার করিলিতে নি। যে ঘরর বিচার করতে পারে না, এ বাড়ির বিচার করতে পারে। এই, 5 মিনিট না, 5 বছরের বড় এ বিচারি অওয়া যায় না। বিচারি অন্য জিনিস, আমি বিচারি। এই, আগে বিচার শিখতে অয়, বিচার কিলা করতে অয়, বিচার শিক্ষা বাদে বিচার করতে অয়। খানা মাতিস না। শিক্ষাই আইছি। বিচার শিক্ষা বাপের লগে থাকছি, বিচার শিখছি, মুরব্বি অকলর লগে থাকছি, বিচারি অকলর লগে থাকছি, বিচারি অকলর লগে থাকতে থাকতে বিচার শিখছি, তুমি আমরার ঘরর ভিতরে বই থাকতায়। হায় রে হায়, আমি আগে দুনিয়াত আইছি না, তুই আগে দুনিয়াত আইছি? এই দেখো, আর কতবার কইতাম বা, আর কতবার কইতাম, 5 মিনিটের বড় আর 5 বছরের বড় অইলো, বিচারি অওয়া যায় না। এই, বিচারি অইলে আব্বা তোরে মায়া করতা না, আমারে মায়া করতা। আমি পয়লা, আমারে বেশি মায়া করতা, লগে লগে নিতা, শিখাইতা বিচার। ও নো, মায়ার লগে অইলে বিচার। মায়া করতা তুই বেবুতা আছলে, এর লাগি তোরে একটু মায়া করতা। হায় রে, ইগুরে আমি কিলা বুঝাইতাম, কথা কুনু লাখান বুঝাইতাম পারতাম নায়। হুন, তুই যদি বিচার করতে অয়, তুই তোর একলা যাইস, আমার লগে আইস না। আরে বেটা, আমি যাইনি। আমার লগে লগে তুই ছুটস কেনে? ইয়া গফুরের রহিম, অউ আইলো সিধা কুত্তার লাখান করে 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 করে। আমি একটা বার আওয়াজ পাইয়া পিছে যাইছি। অখন দেখি হে, অখন আমি তার লগে লগে। ও, হুনো, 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 হুনো। এরে, সামলাই মাত, সামলাই মাত। মিছা আর মাতিস না। বুড়ো অই গেছস কি? এর বাদে মিছা মাত ছাড়লে না। ইয়া গফুরের রহিম, মিছা মাতলাম? আমি মিছা মাতলাম? কে, কে? ইটা মাইনষে দেখরা। হে, অখন যদি ক্যামেরা থাকতো রে। এ, থামো রে বা, থামো, থামো রে। দুইও ভাইয়ে যেলা খাওয়া খেছ খেছ লাগাইছো নাকি? তুমারে বিচারি কুন হালায় কইবো, বিচার ইলা করইন না। বিচার করতে গেলে অউ যে আমজাদ ভাইয়ে কইতো না নি, জ্ঞানর দরকার বা, খালি গালাগালি করলে অইতো না। এই যে ইতা বাদ দেও। এ রে, কুনানো যাইতায়? বিচারো যেন যাইতায়। কটাই ভাইর ফুয়ার লাশ মিলছে নি, আব্দুল হাসিমর? আচ্ছা, অখন একটা কথার উত্তর দে চাই, বুঝমু তুই বিচারি। হ্যাঁ? কটাই ভাইর ফুয়া যে মারা গেছে, এগুর লাশ মিলছে নি? এই, কটাই ভাইর ফুয়া যদি মরতো, তে খবর আইলো না এমনই? আসুন, আসুন। ও, এক কথা কইলে, অগুর নাম কিতা বিচারি নি? এই, কটাই ভাইর ফুয়া যে মরছে, তুই হুনলে কইতো নি? ক চাই। ও, এই, তুই যে লাশ তুকাস রে ফুরুত আলী, ক চাইন আব্দুল হাসিম কই? এক কথা কইলা রে ও ভাইসাব অকল, আব্দুল হাসিম কে আমি কইতাম কিলা ভাই? আমি কিতা আব্দুল হাসিমর লগর নি? এই, এই, ক, ঠিক করি ক, কই, আব্দুল হাসিম কই, ক, কই না, নাইলে কিন্তু অবস্থা খারাপ করিবা লাগবো। ক। কইরাম, কইরাম, কইরাম। আব্দুল হাসিমরে দিয়া আমি, না, না। এই, কিতা করছস মিয়া, কিতা করছস আব্দুল হাসিম? না, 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 কইয়া, আর আপনারা দুইজন গাঁওর বিচক্ষণ মানুষ, বিচারি মানুষ, বীর পুরুষ, সিংহ পুরুষ, আপনারা তাতে আমি কইমু কিলা? কেনে? তুই নু কইলে আব্দুল হাসিমরে নিয়া কই অনো আটকি গেলে, তার কারণ কিতা? না, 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 কইছে আব্দুল হাসিমরে নিয়া তো আমি তো তুকাইও পাইয়ার না, বাক্কা দিন ধরি তুকাইরাম, তারে নিয়া দাওয়াত খাওয়াইতে আসলাম। ওই তো, আর আবার দে, আবার দে, আর কথা, ধান্দা বান্দা। ওই, ইয়ে কইতে পারতো না। ইগুরে কইতে অইলে প্রসেস লাগবো, ইগু তোর জানা নাই, ইগু আমার জানা আছে। কিলা বার করতে অয় কথা। এই, আমিও তো জিগাইলাম তারে। তলে আমার ভাই। ও তো নষ্ট করলে নি, ও নষ্ট করলে নি, ও তো ভাগি গেল। আরে, আমি কেন নষ্ট করলাম? কথা কিলা বার করইন, আমি ইরন বিচারিরে জানা আছে। বিচারি, ও হুনো, আবার কই বিচারি? বিচারি তো আমি। এ, তুই না মানলে কিতা অইবো? আস্তা গাঁওর মাইনষে আমারে মানে। আর তুই মানলে কিতা, না মানলে কিতা? না। এই, যা, যা, যা। দেখো নি বেটা, ফাটা লাউ চল সুখে গেছে আমারে, সেই না মঙ্গলবারে। গুলামর ফুড়ি 2 ঘন্টা ধরি গেছে। এখন পর্যন্ত তাইর কুনু খবর নাই। তুমার দুষ আছে রে বাবা, তুমি বেটিরে দিলাইছো লাগাম ছাড়িয়া। বেটি না কইয়া ঘর তনে যায় কেনে? ও বেটা, তাইরে না করলে তাই হুনে না, আমি বাজার করলে তাই রয় না, তাই বুলে বাজার করা লাগে। বাবা, এক কাম করো, ফুয়া হারাইলে ফুয়া পাইতে নায়, ইলা এগু ফুয়ার দরকার আছে, কিন্তু বউ হারাইলে বউ পাইবা। কিতা কইতে চাইরে? তোর মামিরে কাম লইতে নায় নি? আহা, আস্তে মাতো বা, অতা মাত জুরে মাতে নি। তুমি অইলায় রে বাবা, গোগাহীন প্রাণী। বুঝছি, বুঝছি, ই কাম তুই লইলা। আমার তো বউ, আমার আতে খাবো, বুঝছত নি? আচ্ছা, এখন আমারে মারার কিতা প্ল্যান চলের নি? ঠিকই কইছে, তুমারে মারিলে তো তুমি আমার একমাত্র বউ, তুমারে মারতে অইলে আমার আতে খাবো। মামুজি, ভাগ্য তুমার অনুকূলে নায় রে বাবা, বাদ দিলাও। ঠিক কইছত বেটা, তবে আইতে আমার অনুকূলে আছে, ইখান মাথাত রাখিস। আহা, ইতা কি জাত মাত লাগাইছো? গেছলায় কই তুমি? আমার ফুয়ারে তুকানিত গেছলাম, হাছা করি কওছাইন আমার ফুয়া কই? আমরা সারাদিন তুকাইছি গো মাই, অইলে আব্দুল হাসিমর কুনু খুঁজ পাত্তা নাই। আমি যে কই বুরু মিয়া মারিয়া ফালাইছে, ইখান তাইর কানেদি হামার না। বুরু মিয়ায় আমার ফুয়া মারতো নায়, মারলে তুমি ডাকাইতেউ আমার ফুয়া মারবায়। রমজান আলী, তাইর কনফার্ম দেখলে নি, ইগু তাইর ভাই। তুমার রে বাবা ইংরেজির আগামাথা নাই, ইটা কনফিডেন্ট অইবো। ও মানে, ঘরো যাও রে, গিয়া চাইরটা ভাত লও। ভাত খাইতায় নি হারামজাদা, তুমারে আমি আইতা দিছে দাই। ও কিতা? রমজান আলী, আইডিয়া লাগাও, আইডিয়া লাগাও, আইডিয়া লাগাও। এ রে, আইতা লই যাইবো না, তুমারে ভাত খাওয়াইবো। কিতা মনো করিয়া? ওই, ওই, আমিও না খাড়াইয়া আইডিয়া করি, আর বেটিয়ে আমার মাথা খাটিয়া নানি ফুটবল খেলাম। এখন কিতা করতে? সারা জীবনর লাগি নানি মামুর বাড়ি ত্যাগ করতাম। এবারে যাইতা, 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 দেখো, চাইবা শোনা, এ তো মাথার উপরে একটা ছায়া আছিল। তুমার মাথা থাকলে না তুমার ছায়া থাকতো, তুমার আজকে আইডিয়া দিয়ে মন খারাপ। তুমি তো করে দাও। তুমি তো কিরা জুতা লাগি গেছে, দেখি না, এবার যাও। দেখ না, নি হারবা। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। ও আইজ টাইম মতো দেখলাম, সাল্লিশ মাঝে পড়ছো। আর নাইলে হারছিল তো আমার মাথা কাম লইয়া। কিতা গো চাচি, কিতা অইছে? আইজ মাথা অত গরম কেনে? বাবারে, আজকে 2 দিন ধরি আমার ফুয়া নিখোঁজ, তান কারণে। হ্যাঁ, ডাহা মিছা কথা বুঝছো নি। এমন অপবাদ আমার উপরে কাম্য নহে। বাবা, তুমি মুখ বন্ধ করো। মনো করো চাচি, আব্দুল হাসিম যেনো আছে, ভালাউ আছে। লোকেশন তুমার জানা আছে নি বা মেম্বার? ইহ জগতো আছে না, পরলোক গমন করছইন আমার আব্দুল হাসিমে। তুমি বড় নাফরমান বন্দা রে, নিজর ফুয়ারে লইয়া অলাখান মাতইন নি। আমার ফুয়া মরলে তো তাইন খুশি। তুমি রে বা মেম্বার বেটা, আরেকটু পরে যদি আইতায়, তে আইতা দি তানর কল্লা দুই টুকরা করলাম নে। ও মাই মাই, ইটা কিতা? ও মেম্বার, আমি তো মনে করছি দা লইয়াই আমারে মনে কয় ডর দেখার, ইটা দেখি আর পুরা নিয়ত করিলিছে, আমারে কাম লইলিছে। ইটা সব তুমার খাইছলতে রে বাবা। ওই, ওই, আগে যদি জানতাম, তে আমি পুরা বাদে অইলাম। কিতা কইলা মেম্বার? এর মানে তুমিও চাইরা চাই আমারে মারিলাইতো নানি? হায় রে দুখ, কারে কিতা কইতায়? অউ ফুয়াগুর লাগি আমি আটু ফাটি ভাঙ্গিয়া গিয়া তাইরে হাঙ্গা করি আনছি। আর অউ ওটা কিতা একটা পরিকল্পনা চলের আমার বিরুদ্ধে। ও মেম্বার বেটা, ইতা ভেলকিবাজির মাত বাদ দেও। আমার ফুয়া কুতা কই আছে আগে কইয়া দেও। ফুয়া কইবায় নাকি? কইলাম নি ফুয়া ভালা আছে। আগে দুইও বুড়ার ঝামেলা সমাধান করা লাগবো না নি? করতায় তো, আমার জাগা আমারে বুঝাইয়া দিলাইতায়, আমিও আপোষ করিলিমু। ওবা কটাই চাচা, বিচারো না বইলে তো সমাধান আর না রে বাবা। ও চাচা, হাছাউ কইছে বা, কালকে বই যাই তুমার বাড়িত আমরা হকল। তুমি তাই যেছাতা করো, আমার কুনু আপত্তি নাই, আমি আমার জাগা চাই। তুমিও যেছাতা করো, আমিও কুন্তা চাই না, আমার ফুয়া চাই। তে আর অকথা রইল কটাই চাচা, কালকে বিকালে তুমার অনো আমরা বইরাম। আর কুনু মাত আছে নি না? ঠিক আছে? ঠিক আছে, আমি রাজি, কিন্তু ও চাচি, অউ নৌকা মাই দা, ঝামেলা করিও না, আর আমরা ইটা সমাধান করিয়া দিলাম। ওই, ওটা সমাধান করিয়া দেও, সমাধান করিয়া দেও। এরে, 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 এরে। হ্যাঁ? তুমি কই যাও? না, আমি কই রমজান আলী ঘুমাই গেল, দেখলাম উঠে গিয়া। কুনু দরকার নাই রমজান আলীরে তুকাইবার, আগে ঘরো আও, ভাত খাইতায়। অউ কইলে ফল্লা উড়াইছে, না ঘরো গিয়া কুনু কাম লইছে, জানো শান্তি পাইরাম না গো। কাইলকু বিয়াল পর্যন্ত তুমারে ছাড় দিলাম, আও ঘরো আও, ভাত খাইতে আইয়া। দেখছি না, মেম্বার না আইলে তো আবার কাম লইয়া হারছি। দেখি পা তুলো, পা তুলো। বুড়ো ভাই, ও বুড়ো ভাই, বুড়ো ভাই, ও বুড়ো ভাই, সকাল ভালা বা। লেম্বুর তলে হামাইমু, সকল মুখাই আমি বাঁচিমু। আই তরি মুখাই আমার বিপির লাইকাই আনমু গো, লেম্বু তুলিও দা। কিতা? কিতা? ই যে লেম্বুর তলে হামাইরে আর বারইরে, কিতা বিষয়? কিতা যে খবর ভাই রে, ওই যে কি মানে, এবারে ফুয়া ফুড়িন্তরে হাজাইয়া সুন্দর করিয়া রেডি বেডি করিয়া জানি, জামাই কইনা মুখামুখি করিয়া বাসর ঘরো ঢুকাইয়া তো যাইছি। কি আফসোস রে ফুরুতালি, নিজর ফুড়ির বিয়া অইলো, কিন্তু নিজে বাপ হিসাবে থাকতাম পারলাম না। তুই বিয়া দিয়া দিলি, আচ্ছা ক, কাবিন কত লইলি? এইখান লইয়া টেনশন করিও না, লইছি, লইছি রে। কুল্লে 10,000 টেকা। কিতা কইলে রে? কিতা কইলে? কিতা কইলে? এই, আমার ফুড়ি 10,000 টেকার ফুড়ি নি? তুই লিল্লা বিয়া দিয়া দিলি আমার ফুড়িরে। এই, তুই আমার বাচ্চা রে। এই, কিতা, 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 কিতা? ও ভাই, ও ভাই, ও ভাই, এ রে, ইগু আনুয়া বেটা, ইগু 10,000 পাইতো কেন? তাও লইয়া গেছি তোর বউর গেছে নিয়া বাদে, তুই বাদে কাবিন বিন করিয়া দিয়াইছি। কিতা কইলে? ওই। আমার দাদি তুই আমারে দিয়াইছস। ওই, ওই। কই বিরাট করছস? ও মাই গড, ও মাই গড, কিতা লাগি? ও করলেটা কিতা? ও করলেটা কিতা তুই? এই বেটা, আমার ভালাই করছি না, তোর ভালাই করলাম, তোর ভালাই করলাম, ওই তুই দেখাই দে না নে। আমার ফুড়ি লিল্লা বিয়া দিলাইতে রে। আর 10,000 টেকা কাবিন লইলে, ও মে 10 কোটি টেকা লইলে না কেনে? তোমার বাবার কাছে তাহলে তো লইতে হবে। আচ্ছা, দিছত তো ভালা কথা, তোর তো আবার মুখ ভালা নায়। রাস্তাঘাট থাকি অ্যাডভার্টাইজ করিয়া আইছত, তোর বাবাইন্তরে কইয়া অইয়া আইছত নি, আমার ফুড়িরে যে বিয়া দিছত? হুনো বুড়ো ভাই রে, আত্তির অফিসকে ফাও আর সুজনের উঠবে নাও। আমি তো ফুরুতালি, আমি তো মনে করো অমৃত বলতে কুত্তাও নাই। আমার অফিস কি হারছে, আল্লায় বাঁচাইছইন, বুঝছো নি? ওই যে আমজাদ আর হিরণ, দুইও ভাই আইরে, আমার তো মুখে দি বারই গেছিল, কিলা কিলা যেন আল্লায় তালা মারি রাখি দিছইন। আল্লায় বাঁচাইছইন, গাঁও বিশিষ্ট দুই মুরব্বি, কুয়াই। এ রে বাবা, এ রে বাবা, বুড়ো ভাই। ইয়া আল্লাহ, তুমি তাইন নি? এ কুন্তা কইছে অইছে নি আপনারারে? খবরদার বুড়ো, এই বুড়ো, আমি কুন্তা কইছি, এই ইরতি, আল্লাহ তুই হাছা হাছা কইবে, আমি তোর কুন্তা কইছি নি? এই, ধুর, বন্ধ কর। তুই আবার কইতে কিতা? আমরা তো আইলাম কইবার লাগি। এই হিরণ, তুই বিচার আইলে কই থাকি? বিচার অইলাম আমি, মাতলে আমি মাততাম। তুই মুখ বন্ধ কর। ওই দেখো, দেখো, বড় ভাইরে কিলা তুই তুকার অইয়া মাতার, কিতাও বিচার তুমরা করবায়, বুঝরাম না। এই না বেটা, এ মাত্র 5 মিনিটের বড়, ওইটা একটা বড় নি। ওই, ওই, 5 মিনিটের বড় না নি, বড় নায়। হায় রে মানুষ, কুন ধান্দাত পড়লায় তুমরা? বুড়ো মিয়া, কুত্তার লেঙ্গুর বাক্সত ভইরা রাখলেও জীবনে সুজা অয় না। আমার ভাইও অলা, হে জীবনে সুজা অইতো নায়। হে বুঝে না নি যে আমি তার বড়, হে মানতো নায় তো। এরে হুনো আরো কথা, তুমার ব্যাপার আর কটাইর ব্যাপারটা চাইছলাম, কটাইর বাড়িত বইয়া শেষ করতাম। বিকালে কিতা তুমি যাইতা পারবায় নি? ওই, ওই, মগর মুল্লুক কইলে আর দিলে আমি না কিলা সম্ভব, হে? বিচার অইলে আমরার বাড়িত অইবো, বুড়ুর বাড়িত অইবো, ইনো যাইতাম কিতার লাগি? এই বেটা, এই তুই বাতারে গুতস কেনে? আমি মাতরাম বিচারার লগে, তুই কিতার লাগি না মাতস? ইরন ভাই, আমরা মোটামুটি বিচার পাইলিছি, নায় নি বা বুরু ভাই? এই, তুমরা মুখ বন্ধ কর। হুনো বুরু মিয়া, বিচার আজকে অইতো নায়, বিচার অইবো কালকে এবং কটাই মিয়ার বাড়িত, কারণ বাটির উপরে লাঠি নাই। বিচারি এক মাত পাইছি। ইরন ভাই, এক কাম করো, তুমি বাদ দিলাও, বাদ দিয়া ঘর বেটি অই যাও, ঘরো যাওগি। অউ তো আমজাদ ভাই, আমজাদ ভাই কিন্তু এক বিচারি, তান কথার কিন্তু দাম আছে। এই ইরন, হুনছস নি বুরু মিয়া কিতা কইছে? এই, কান ভইরা হুন। কিতা কইছে, অখান সব সময় মনো রাখিস। বিচারি, বিচারি অইতে তুই। আচ্ছা, তুই তো গিজালতি করলে, বুরু মিয়া, আমিও দেখমু, তুই কটাইর গুস্তু নি জাগা আনস কিলা। ইস রে, বউ, বউ, ভাই, ইরন ভাই, তুমরা দুইও ভাই বিচারি, তুমরা দুইও ভাই বিচারি, আমরা বিশ্বাস করি, কিন্তু ঘটনা অইলো গিয়া, আমি তো এখানো ফাঁসি গেছি, ফাঁসি জিরা, বুঝছো না নি? ও, তুমরা যদি রাগ সুখ করো, তে আমার বিচার কেনে দি যাইবো? দুর বেটা হালা, তুই খালি আছস বিচার, বিচার, বিচার দি কিতা করতাম? মামলা আপনার পক্ষে, ইবায় দিন তো জব্দ করি আটকাইয়া, অখনতা যদি আপনার পক্ষে, তাহলে বিচার করতে পারে। এই, এই, তুই কিতা খেয়ে দিছস? কিতা খেয়ে দিছস? বুঝতে নাই, বুঝতে নাই। সেরকেট, সেরকেট, সেরকেট একটা জিনিস আছে। হাছা কথা তো, হাছা তো হুরু তাইলে ঠিক কথা কইছো তুমরা। না, না, তার বাদেও বিচারি তুমরা, বুঝছো না? কই, তে যাও, আমরা দুইজন রেডি থাকমু। কটাইর বাড়ি যখন যাইতাম, তে যাইমু। যাইবায় তো, সেক্রেট বার করিলাম না, খালি তো আমার ভাই আমার লগে বেড়া লাগাইছে। নাইলে বিচার কারে কয়, আমি দেখাই দিলাম নে। এই, তুই যে অত লম্বা মাতস, তুই কোন দিনের বিচারি অইলে? এই, আব্বার লগে তুই কয়দিন বিচারো গেছস? আমি তো আব্বার লগে সব সময় বিচারো যাইতাম। আর অখন আইয়া আরি, ও তারে তুই দাম দিলে নে নি? ও বা বিচারি, তুমি কোন দিন গেলায়? বিচারো তো আমি গেছি, আর আমারে দায়িত্ব দিয়া গেছইন, আমি বিচার করতাম, তুমি ঘরো বই থাকতায়। আয় রে হায়, তুই ঘরর মাতটা বারে আনস কেনে? আমি কুনতা বুঝছি না। যেখান কইতে তুই আমারে ঘরো কইতে। এ মফিজুল, এ, ওই, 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 ওই। কিতা বিষয়, আমার দিকে দৌড় দিলে এখানে? ভাই রে বা, বুরু মিয়া স্যার আমারে মারিয়া কটাই মিয়ারে ফাঁসাইতো। কুনু সুরত জানখান লইয়া বাগি আইছি। রাইত অইলে ঘুমও ধরে না। ও ভাই রে ভাই, কার দুঃখ কারে কইতাম। মামুর ঘরর ভাইর বিপদ হুনিয়া দৌড়িয়া আইলাম। অখন বেটিয়ে দা লইয়া বার অইছে, আমার কল্লা কাটিয়া ফুটবল খেলতো। ও, তার মানে তুমিও বাগাত। তুমার আমার নসিব দেখি এক গাঙ্গেদি দৌড়ের বা। না রে মফিজ আলী, আমি আমার গাঁওত যাইরামগি। আমার গাঁওত আবার ইতা মস্তানি চলতো নায়, মাইনষে উড়িলিবো ফালাইয়া। ও বা, এরে, ও ভাইসাব, একটা জিনিস বুঝলাম না। তে মামিয়ে দাও লইয়া দৌড়াইয়া দিলা কেনে? বিষয়টা একটু বুঝাইয়া দিয়া যাও। মামুরে একটু যুক্তি দিলাইছলাম, কইছলাম না নি, ফুয়া মরলে ফুয়া পাইতায় নায়, বউ মরলে বউ পাইবায়। অখান নু বেটিয়ে লাইবো হুনলিছে। মারিলাইছে বা শুনা, তুমি এখন বউ মারার যুক্তি দিরায় নি? হুরুত আলীয়ে দিছিল আব্দুল হাসিমরে মারার যুক্তি। দূর যা, বেটা ইগুর খাইছলত বাদ, যেগিয়ে যুক্তি দেয়, অগুর যুক্তি হুনে। এরে, ও ভাইসাব, তুমার লগখান তাত আমারে নেওগি না, কারণ বুরু মিয়া পাইলে আমারে মারিলিবো। তুমার গ্রামো গিয়া যেতা কাম কাজ দিলাও রে বাবা, আমি তো করিয়া উরিয়া খাইমু নে। হুন, আমার ফার্ম আছে, ফার্মো কাম করতে পারবে নি? পারমু, পারমু ভাইসাব। তে আয়, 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 গাঁওত আয়। যে কুনবা স্কুলে মারবো, মারি আমরা। কটাই ভাই, তুমার আর বুরু ভাইর সমস্যা আমরা জানি, মানে সমাধান কিলা অইতো অখান কও। ওই, ওই, মামলা ইখান কিতা লাগাইয়া রাখিতায় নি আজীবন? এই, আমি তোর 5 মিনিটের অই আর 5 ঘন্টার অই, আমি তো তোর বড়, আমারে তুই আগে মাতলে কিতা? হায় রে হায়, এখন তুমরা দুই ভাইয়ে লাগাই দিও না ভাই। জাগার মাত বাদে মাতবায়। আগে কও, আমার ফুয়া কই? আমার ফুয়া যতদিন ধরি নিখোঁজ, কুনতা বুঝাই যায়নি। ইতা কিতা মাত মাতো বা? তুমার ফুয়া নিখোঁজ, নিখোঁজ ফুয়ারে বুরু মিয়ায় বার করি দিতা কেনে? ওই, ওই, ইতা যেমন আর কি মগর মুল্লুক। আহা, যে মাতর লাগি বইছি রে বাবা, মাতখান আগে মাতো। মাত অন্য বানিও না। ওই, ওই, আমি যেমন তার ঘরো থাকি, তার ঘরো খাই, তার গুলামি করি, আমি তার ফুয়া বার করি দিতাম। ওই বুরু মিয়া, ইনো গাঁও বাছা দুইজন মুরব্বি বইছইন, হুশ ঠিক করি মাতিস। এই, সমাজে চলছে নি কুনুদিন? বেয়াদব খানোর। হুনো বা আমজাদ মিয়া, হুনো বা শফিকুল মিয়া, আমি একটা জিনিস কই তুমাতানরে। তারে কও আমার ফুয়া বার করিলাইতো, হে ছাড়া আমার ফুয়ারে কেউ মারিয়া ফালাইছে না, হে মারিয়া ফালাইছে। ও বা কটাই চাচা, বুরু চাচায় যে তুমার ফুয়া আব্দুল হাসিমরে মারিয়া ফালাইছইন, ইখান তুমি জানলায় কিলা? আর আমি যতদূর জানি, ফুরুত আলীয়ে যুক্তি করছে, তুমি মারিয়া বুলে তুমার ফুয়ারে বুলে ফাঁসাইতায় বুরু চাচারে। আমি বুঝলাম না কটাই ভাই, নিজের মানুষরে মাইরা বা নিজের ফুয়ারে মাইরা অন্য মানুষরে ফাঁসানি, ইটা কুন ধরনের ছোটলোকি? ও হুনো বা, ও হুনো তার কথা, হে বুলে বিচারি, একজন মুরব্বি মানুষরে হে কয় ছোটলোক, অতে একটা কথা অইলো নি কথা? এই, এরে হুনো, ইতা সব মাত বাদ দেও, আমার কথা হুনো। ইতা সব পেচ বার করছে অউ ফুরুত আলীয়ে, বুঝছো নি? আর অউ ফুরুত আলীর কথা হুনি আমার ফুয়া ভাগছে। এরে, এরে, ইতা কিতা মাত মাতরায় ভাই, এ? আমি কিতা তুমার ফুয়া আব্দুল হাসিমরে মারিয়া ফালাই দিছি নি? খানোখা আমারে দোষী বানাইও না। ও বা, কিতা বুঝাইরা? আমি কিতা দোষী নি? কে দোষী আর কে নির্দোষী, পুলিশ আইলে এমনেউ বারাইবো। ওলা বাদাম দিবো, সিধা কাপড় তুলিয়া বাইরাইবো। পুলিশ? গাঁও অইবো। ইনো হোসার বিচারও বইছি। ইখানো কিতার লাগি পুলিশ আইতো? পুলিশ আমার দরকার আছে নি ইখানো? পুলিশ আমরা আনাইরাম বা। আব্দুল হাসিম যে তুকাইয়া মিলের না, তারে বার করা লাগবো না নি? ওই রে ফুত, তাও কি লাভ রে, ধরাইয়া যে সময় নানি ডিম থেরাপি দিবা, তখন স্বীকার করবো আমার ফুয়া নিয়া কিতা করছে। খালি বুরু মিয়ারে নায় রেবো, তোমার নিবো সমান সমান ডিম থেরাপি দিবো। তুমিও তো ঘরে ঘুম করিলিতা পারো। তাইন যে এক বিচারি আইছইন, বুঝছো নি? কেনে কটাই মিয়ারে ডিম থেরাপি দিতো কিতার লাগি? ডিম থেরাপি দিলে বুরু মিয়ারেও দিতো। মামলা তো কটাই মিয়ায় করছইন। তুমি কিতা বুঝো? খানোকা মাত মাতো। হ্যাঁ, তাইন এবলার বিচারি। বিচারির কুনু মগজ নাই তার মাঝে। ও ফুরুতাল্লি, কিতা করতায়? কই দিতায় নি? ও হুনছো না নি, ডিম থেরাপি দিলাইবো তোমার বাবায় নাই আনলে। এ রে, কইয়ার এখন কইতায় নি, একটু সময় বার চাইতায়। আর বার চাইতে কিতা, ডিমর কথা হুনছস না নি? কই দে। এই, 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 কিতা মাতো? কিতা মাতো? ফট করি স্বীকার করো। তুমরা আমার ফুয়ারে মারিয়া ফালাইছো না নি? ও আব্দুল হাসিম রে, হায় রে, হায়, ও ফুত রে। লাস্টে তোমার দাদা যা কানো করতাম পারলাম না, মারিয়া ফালাইছো গুলাম চিনতে। না বা কটাই ভাই, তোমার ফুয়ায় আমার ফুড়িরে লইয়া সংসার করে। এ কিতা সংসার করে? ওই, ওই। ও, কিতা ভাই। এ রে, কুটুটা কিতা করে বাঙ্গিয়া করছাই? ও বিয়াই, কও না। ওই, ওই, বাঙ্গিয়া কই। আমার ফুড়িরে লইয়া, বুঝছো না রে, তোমার ফুয়ায় সংসার করে। ও গুলামে, বুঝছো না নি, আমার ফুড়ির লগে তোমার ফুয়ার বিয়া দিলাইছে। ওই হুনো বা মেম্বার, মামলা কই থাকি কই গেছে? বইলায় কিতা লইয়া আর হুনলায় কিতা? ওই, ওই, অখন দেখি তারা দুইজন বিয়া অই গেলা। এ রে, ও কটাই ভাই, তোমার আত্মা কি বাঁচা লাগি নাই নি? আমরা দুইজনে প্ল্যানিং করিয়া, বিশেষ করি আমি ফুরুতালিরে নি, তোমার আব্দুল হাসিমরে, একবারে বুরু ভাইর ফুড়ির লগে বিয়া শাদি করি, একবারে সুন্দর করি আসাইয়া বাসর ঘরো নি একবার জাতা মারি থই যাইছি, বুঝছো নি? বুঝলাম না ফুরুতালি, গাঁওর বাছা দুই বিচারি থইয়া তুমরা বিয়া খাইলিলায়। না, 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 তুমরারে তো ফাঁসির বাদ করার দরকার। বাদ দেও রে চাচা, ও কটাই চাচা, অখন তো তুমরা দুইজন বিয়াইবা, বিচার আমরা করতাম নি, না তুমরার বিচার তুমরাই করবায়? ওই, বাবরে মিয়া, আমি তো হিংসায় অততা করলাম, তুই আমারে ওলা কাম করতে আসলি নি? ওই, ওই, ই আন্দু ফাঁসিত লটকার তনে এক বালা কাম করছি না নি? আউ বুদ্ধি দিছে ফুরুতাইল্লিয়ে। বালা, গুলামে এক বালা কাম করিলিছস। এক কাম কর, যে জাগা লইয়া বেজাল আছে না নি, ইখান দিলাইলাম তোর ফুড়ির কাবিনো। আদুর বাহাল্লা, ওটা জাগার লাগি বুরু মিয়া টেকাত নি, ইখান দিলাইলাম তোমার ফুয়ারে যৌতুক। আমি যৌতুক নেই না। আমিও কাবিন নেই না। আমি যৌতুক নেই না। আমিও কাবিন নেই না। এরে দিলেই তো আপনি মামলা রক্ষা।